เปิดภาพมาตอนเช้าๆ พี่น้อง พร้อมกับบรรยากาศหนาว อากาศเปลี่ยนแปลงพี่น้อง หลังจากลุงไลบ่ได้ลงคลิปกะดนพอสมควร เพราะว่ามีธุระจำเป็นพี่น้อง มื้อนี้ลุงไลกะกลับมาแล้ว ก่อนอื่นกะกราบสวัสดีเด้อ สู่ผู้สู่คน บ่ว่าสิอยู่ในประเทศหรือต่างประเทศ กะยินดีเข้าสู่ช่องลุงไลบ้านนาคือเก่าคือเดิมเด้อพี่น้องเด้อ กลับมาแล้ว หลังจากห่างหายกันไปนานพอสมควร มื้อนี้เช้านี้กะได้รับข่าวบ่ดีพี่น้อง ก็คือว่าพี่สาวของลุงไลบ้านนา เพิ่นป่วย หลานโทรมาบอกเช้านี้ โอ้ ลุงไลก็ตกใจว่าแม่นไผเป็นหยัง เฮ็ดจั่งใด ไผไปจั่งใด เฮ็ดหยัง ก็คือว่าลาวก็ป่วยเทื่อหนึ่งแล้วล่ะ เข้าไปรักษาอยู่โรงพยาบาลสว่างแดนดิน พี่น้อง โรงพยาบาลสมเด็จพระยุพราชสว่างแดนดินนั่นแหละ เพิ่นก็ดีออกมาแล้วตอนนั้นนะ กะลุงไลก็ได้โทรคุยเล่นนำเพิ่นอยู่ เพิ่นกะเว้าปกติ หัวอักๆ หลักอีกประมาณเดือนหรือ 2 เดือน หลานโทรมาบอกว่า มาเบิ่งเอื้อยเจ้าเด้อ เพิ่นว่า เอื้อยก็คือพี่สาวหั้นแหละ ตอนนี้ว่าป่วยหนัก อาการหนัก ว่าซั่น เอ้า ถ้าเป็นอีหยังอีก ลุงไลถามไป มาเบิ่งเอา เพิ่นว่า ก็ว่าป่วยนั่น อาการคือเป็นหยัง ก็ได้ถามหลานเบิ่ง หลานว่า เพิ่นเป็นนิ่วในไต เพิ่นเว้า นิ่ว โอ้ บ่แม่น บ่แม่นนิ่วในไต โอ้ย เว้าผิด เว้าถูก เป็นนิ่วในถุงน้ำดี พี่น้อง แล้วก็เข้าไปรักษาวันที่ 14 ไปนอนรอผ่าตัด 14 15 วันที่ 16 ผ่าตัด ผ่าตัดออกมาแล้ว อาการก็เริ่มบ่อยากดีขึ้นบัดนี้ พี่น้อง ว่าอาการทรุดลง หมอก็เอาไปวิจัยอีก เอาเลือดไปตรวจ ก็พันว่าโรคหัวใจก็อยากเป็น พันว่า เส้นเลือดใหญ่ในสมองตีบ ตามว่าที่หลานเว้าสู่ฟัง พอดีได้ รับข่าวแล้วก็หลานเว้าสู่ฟังแล้ว ลุงไลค่ายค่ำลงแลง ลุงไลเข้าไปโรงบาล เข้าไปเยี่ยมเบิ่งเอื้อยหั่นแหละ ปรากฏว่าเอื้อยนอนแน่นิ่งแบบที่ว่าบ่มีสติสตังค์หยัง มีแต่ลมหายใจ เอิ้นกะเงียบ บ่มีตอบรับใดๆ เลย บัดนี้ หมอเขาผัดอยากเจาะคอ อยากเอาไปผ่าสมอง ผ่าตัดสมองล่ะพี่น้อง ลุงไลเลยว่า หลานเลยถามว่าสิเฮ็ดแบบใด ให้เพิ่นเฮ็ดบ่ ลุงไลก็บ่กล้าสามารถสิให้คำตอบหลานได้เนาะ ลุงไลก็บอกไปว่าแล้วแต่พวกผู้เป็นลูกเด้อ พวกโตสิตัดสินใจแบบใดก็แล้วแต่ ตัดสินใจโลด กะสรุปแล้วว่าบ่ให้ผ่า เพราะว่าอาการของคนบ่ดีขึ้น แล้วกะมาล่าสุด เมื่อเช้านี้ หลานกะโทรมาหาอีกว่าทรุดลงอีก อาการบ่ดีขึ้น จับแขนยกขึ้นกะตกป๊อก บ่มีแฮง บ่มีหยัง ยกแขนขึ้นก็คือตกลงเลย คือบ่มีเอ็นมีเส้นพี่น้อง ก็ถือว่าหนัก หนักถึงหนักมากล่ะพี่น้องเอ้ย หลานเพิ่นก็ได้ส่งรูปมาให้เบิ่งพี่น้อง เดี๋ยวสิเอารูปให้เบิ่ง รูปเพิ่น หลานส่งมาให้เบิ่ง ที่รักษาอยู่โรงพยาบาล อาการหนัก พี่น้อง เห็นบ่ อาการหนัก มันมี ซุมลูกเพิ่นก็เข้าไปเฝ้า นี่พี่น้อง อยู่ที่โรงพยาบาลสว่าง ลุงไลก็ไปเบิ่ง ไปเห็นแล้ว รู้สึกว่า โอ้ย เศร้าสลด อาการลาวหนักมาก หนักหลาย หลานก็เว้าว่ามื้อเช้านี่ว่าเป็นแนวใดก็สิเอาไว้หั่นซะก่อน ให้หมอเพิ่นรักษาเยียวยาเบิ่งสักพักก่อน เพราะว่าอาการของลาวบ่ดีขึ้น มีแต่ทรุดลง ข้าวน้ำก็บ่ได้กินเด้พี่น้อง สิเอาเข้าทางสายยางบ่ หรือแบบใด อันนี้กะบ่ฮู้คือกัน แล้วแต่ดุลพินิจของหมอ นี่ล่ะเนาะ เพิ่นว่าเนาะ มนุษย์เกิดมาย่อมเป็นไปตามกรรม มันสิแม่นองค์สัมมาสัมพุทธเจ้าเพิ่นได้ตรัสไว้นั่นแหละ บ่มีผู้ใดหลีกเลี่ยงไปได้ ความเกิดแก่เจ็บตาย มันเป็นเรื่องธรรมชาติ ที่พระพุทธเจ้าเพิ่นบัญญัติไว้ มันก็สิอยู่ประมาณนี้เนาะพี่น้องเนาะ บ่มีผู้ใดหนีพ้นดอก ซ่ำยังเป็นคนกะทำแต่ความดีเท่านั้นแหละ แต่ว่ามื้อนี้ลุงไลอาจสิบ่ได้เข้าไปดอก คันเป็นก็สิเป็นมื้ออื่น สิเข้าไปเยี่ยมเบิ่ง ปล่อยให้หลานเบิ่งอยู่หั่นล่ะ ลูกเพิ่นก็มีตั้งแต่ผู้หญิงพี่น้องเอ้ย ลูกสามคน ก็ได้ลูกได้ผัวหมดซุคนแล้วล่ะ แต่ไปเบิ่งมาแล้ว โอ้ ลุงไลกลับมานอนก็บ่หลับพี่น้อง เบิ่งคิดเห็นสภาพเอื้อย แนวคนก็บ่ใคร่ได้เป็น เป็นสองเทื่อ นี่เทื่อที่สอง เป็นแล้วก็เป็นหนักเลย มาเช้านี้ก็มาเล่าสู่พี่สู่น้องฟัง รับข่าวบ่ดีจากหลาน เอ้า สำหรับมื้อนี้ก็จบไว้ส่ำนี้เนาะพี่น้องเนาะ ขอขอบบุญขอบคุณเด้อ ที่ติดตามรับชมช่องลุงไลบ้านนา ลุงไลบ้านนาก็ห่างหายไป ถือว่าดนพอสมควร ลุงไลกลับมาแล้วเด้อพี่น้องเด้อ เบิ่งให้ลุงไลแหน่ เอ้า สำหรับมื้อนี้ลุงไลขอจบไปก่อน สำหรับคลิปนี้ลาไปก่อน สวัสดีครับผม